హాయ్ ఫ్రెండ్స్, నేను మీ మణికంఠ. నా ఛానల్ నేమ్ వచ్చేసి ఆల్ ఇండియా జాబ్ ఫేర్. ఇంతవరకు నా ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఎందువల్లంటే నా ఛానల్లో అన్ని రకాల స్టేట్ అండ్ సెంట్రల్ గవర్నమెంట్ ఎగ్జామ్ పేపర్లు, నోటిఫికేషన్స్ ప్రతి ఒక్కటి నేను అప్లోడ్ చేయడం జరుగుతుంది. అండ్ ఆ వీడియోస్ మీకు నోటిఫికేషన్ రూపంలో రావాలంటే ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఇక్కడ చూసినట్లయితే నావల్ షిప్ రిపేర్ యార్డ్ అప్రెంటిస్ 2023 మనకి అప్రెంటిస్ వేకెన్సీ అయితే రిలీజ్ అయ్యాయి. క్వాలిఫికేషన్ వచ్చేసి 10వ తరగతి పాస్ అయితే చాలు, లేదా ఐటీఐ ఉన్నా పర్లేదండి. అంటే చూడండి, నేమ్ ఆఫ్ ద పోస్ట్ నావల్ షిప్ రిపేర్ యార్డ్ అప్రెంటిస్. పోస్ట్ డేట్ అంటే మనకి నోటిఫికేషన్ రిలీజ్ అయిన డేట్ వచ్చేసి 16/10/2023 అయితే మనకి నోటిఫికేషన్ రిలీజ్ కావడం జరిగింది. అనేది చూడండి, బ్రీఫ్ ఇన్ఫర్మేషన్. నావల్ షిప్ రిపేర్ యార్డ్ హ్యాస్ గివెన్ ఏ నోటిఫికేషన్ ఫర్ ద అప్రెంటిస్ వేకెన్సీస్. Those candidates who are interested in the vacancy details and complete all eligibility criteria can read the notification apply. ఇక్కడ ఏం చెప్తున్నా అంటే, నావల్ షిప్ రిపేర్ యార్డ్ వచ్చేసి మనకి అప్రెంటిస్ అయితే రిలీజ్ చేసింది కదా వేకెన్సీస్. ఎవరికైతే అన్ని ఎలిజిబిలిటీ సరిపోతాయో వారైతే ఒకసారి నోటిఫికేషన్ పూర్తిగా చదివి స్టెప్ బై స్టెప్ ప్రాసెస్లో అయితే అప్లై చేసుకోవాలని అయితే చెప్తున్నారు. అంటే చూడండి, ఇంపార్టెంట్ డేట్స్. మీరు ఈ నోటిఫికేషన్కి అప్లై చేయడానికి ఎప్పుడైతే మనకి నోటిఫికేషన్ రిలీజ్ అయిందో అక్కడ నుంచి 30 రోజుల వరకు టైం అయితే ఇచ్చారు. మీకు ఫస్ట్లో చెప్పాను కదా, అందుకనే నేను ఆ డేట్ చెప్పడం జరిగింది. 16/10/2023 అక్కడి నుంచి 30 రోజులు అంటే మనకి 17/11/2023 వరకు మీరైతే అప్లై చేసుకోవచ్చు. ఇది ఒకసారి మీరు గమనించాలి. ఎందుకంటే మనకి ఏ రిక్రూట్మెంట్లో అయినా సరే ఇంపార్టెంట్ డేట్స్ అయితే మనకి చాలా ఇంపార్టెంట్ అండి. ఎందుకంటే ఒకసారి డేట్స్ దాటాయంటే మనం అయితే అప్లై చేసుకోలేం కదా. కాబట్టి ఏ నోటిఫికేషన్ అయినా ఫస్ట్ మీరు ఇంపార్టెంట్ డేట్స్ అయితే చెక్ చేసుకోండి. ఏజ్ లిమిట్ వచ్చేసి మీకు 15/4/2024 నాటికి మీకైతే 14 సంవత్సరాలు అయితే వచ్చి ఉండాలి. అంతేకాకుండా 21 సంవత్సరాల లోపు అయితే ఉండాలి. మనకి అతి తక్కువ టైంలో అప్రెంటిస్ వేకెన్సీ చేసే అవకాశం అండి. గోల్డెన్ ఆపర్చునిటీ అనుకోవాలి. ఇంకా చూడండి, 14 సంవత్సరాలు అయితే మినిమం ఏజ్ లిమిట్ ఇచ్చారు. అండ్ 21 సంవత్సరాలు మ్యాక్సిమం ఏజ్ లిమిట్ అయితే ఇవ్వడం జరిగింది. కింద కూడా మనకి మెన్షన్ చేశారు, క్లియర్గా ఒకసారి చెక్ చేసుకోండి. అంతేకాకుండా ఏజ్ రిలాక్సేషన్ అనేది మనకి వర్తిస్తుంది అయితే ఇచ్చారు. అది ఎవరికనేది ఏంటంటే నేను లాస్ట్లో నోటిఫికేషన్లో చూపిస్తాను మీకు. అండ్ ఇక్కడ చూడండి, క్వాలిఫికేషన్. మీకు క్యాండిడేట్ షుడ్ ప్రాసెస్ ఎస్ఎస్సి మెట్రికులేషన్ ఆర్ మెట్రిక్ 10th క్లాస్ ఆర్ ఐటీఐ. మనకి ఇక్కడ క్లియర్గా మెన్షన్ చేశారు 10వ తరగతి లేదా ఐటీఐ. మీరు ఏది పాస్ అయినా సరే మీరైతే అప్లై చేసుకోవచ్చు అయితే చెప్తున్నారు. మ్యాక్సిమం అందరికీ 10th ఉంటుంది కాబట్టి మీరు అందరూ ఈ నోటిఫికేషన్కి అప్లై చేసుకోవచ్చు, ఏం కాదండి. అంటే ఇక్కడ చూడండి, ఫిజికల్ స్టాండర్డ్స్. మనకి ఫిజికల్ స్టాండర్డ్స్ అయితే ఇవ్వడం జరిగింది. హైట్ అనేది 150 సెంటీమీటర్స్ అయితే ఉండాలి. ఓకే, పర్లేదండి. నార్మల్గా పీపుల్ అందరికీ 150 అంటే ఓకే. అండ్ వెయిట్ వచ్చేసి 45 కేజీల కింద అయితే ఉండకూడదు. అంటే మనకి 45 కేజీల కన్నా తక్కువ అయితే ఉండకూడదు అయితే చెప్తున్నారు. ఇది ఒకసారి మీరు గమనించండి. నాట్ లెస్ దెన్ 45 కేజీస్ అని వెయిట్ అయితే మెన్షన్ చేశారు. అండ్ చెస్ట్ ఎక్స్పాన్షన్ వచ్చేసి నాట్ లెస్ దెన్ 5 సెంటీమీటర్స్. అంటే ఇప్పుడు మనకి ఎగ్జాంపుల్గా చెప్పుకోవాలంటే ఇండియన్ ఆర్మీలో వచ్చేసి మనకి 80 ఉంటే చెస్ట్, అక్కడ నుంచి 5 ఎక్స్పాన్షన్ అయితే అవ్వాలి. అది ఇండియన్ ఆర్మీ రూల్. అండ్ ఇక్కడ కూడా సేమ్ అలాంటిదే. 80 అని అయితే మెన్షన్ చేయలేదు. మీకు ఎంత ఉన్నా సరే చెస్ట్, అక్కడ నుంచి 5 అయితే ఎక్స్పాన్షన్ అవ్వాలని అయితే చెప్తున్నారు. అండ్ అంటే బ్రీత్ ఇన్ బ్రీత్ అవుట్ 5 ఎక్స్పాన్షన్ అయితే అవ్వాలని చెప్తున్నారు. అండ్ ఐ సైట్ వచ్చేసి 6/6 ఉన్నా పర్లేదు, అండ్ 6/9 అయితే పర్లేదండి అని చెప్తున్నారు. అండ్ చూడండి, కరెక్టెడ్ విత్ గ్లాసెస్. 6/9 ఉండి మీ గ్లాసెస్ వాడినా పర్లేదు, కానీ 6/6 ఉంటే పర్ఫెక్ట్ ఐ సైట్ అని అయితే చెప్తున్నారు. ఇంకా అంతకు మించి అయితే వాళ్ళైతే ఇవ్వలేదు కాబట్టి మీరు అదైతే ఒకసారి చెక్ చేసుకోండి. వేకెన్సీ డీటెయిల్స్ ఇక్కడ చూడండి. వేకెన్సీ అట్ నావల్ షిప్ రిపేర్ యార్డ్ మనకి కర్వారా వచ్చేసి 180. అండ్ ఇక్కడ చూడండి, వేకెన్సీ అట్ నావల్ ఎయిర్ క్రాఫ్ట్ యార్డ్ గోవా మనకి వచ్చేసి 30. ఇక్కడ మనకి నావల్ ఎయిర్ క్రాఫ్ట్ అండ్ నావల్ షిప్ యార్డ్ మనకి రెండింటికి సంబంధించి అయితే అప్రెంటిస్ వేకెన్సీస్ రిలీజ్ చేస్తున్నారు. ఇక్కడ చూడండి, 180 + 30 మొత్తం 210 వేకెన్సీ అయితే రిలీజ్ చేయడం జరిగింది. ఇవన్నీ అప్రెంటిస్కి సంబంధించి వేకెన్సీస్. అంటే చూడండి, ఇంపార్టెంట్ లింక్స్. మీరు ఈ నోటిఫికేషన్ డౌన్లోడ్ చేసుకోవాలనుకున్నట్లయితే ఇక్కడ నేను రెడ్ మార్క్తో అండర్లైన్ చేశాను కదా, అక్కడ మీరు క్లిక్ చేయడం వల్ల మీకైతే నోటిఫికేషన్ అనేది డౌన్లోడ్ అవుతుంది. అండ్ మీరైతే ఇందాక చెప్పాను కదా, ఎడ్యుకేషన్ క్వాలిఫికేషన్ కానీ ఏజ్ లిమిట్ కానీ ఇక్కడైతే మీరు పూర్తి నోటిఫికేషన్లో చెక్ చేసుకోవచ్చు. అండ్ ఇక్కడ అఫీషియల్ వెబ్సైట్కి వెళ్ళాలనుకున్నట్లయితే ఇక్కడ నేను రెడ్ మార్క్తో అండర్లైన్ చేశాను కదా, అక్కడ మీరు క్లిక్ చేయడం వల్ల మీరైతే అఫీషియల్ వెబ్సైట్కి అయితే వెళ్తారు. అక్కడైతే మీరు రీసెంట్ అప్డేట్స్ అయితే చెక్ చేసుకోవచ్చు. అండ్ అప్లై లింక్ అయితే మీకు ఇంకా ప్రొవైడ్ చేయలేదు. ప్రొవైడ్ చేయగానే ఇంకో వీడియో తయారు చేస్తాను. లేదు అనుకున్నట్లయితే డిస్క్రిప్షన్లో లింక్ అయితే ప్రొవైడ్ చేస్తాను. ఇది ఫ్రెండ్స్ వీడియో. అండ్ ఎవరికైనా ఇంట్రెస్ట్ ఉన్నట్లయితే వాట్సాప్ అండ్ ఇన్స్టాగ్రామ్ లింక్ అయితే డిస్క్రిప్షన్లో ఇస్తున్నాను. గ్రూప్లో జాయిన్ అవ్వండి. మీకు యూట్యూబ్ కన్నా ఫాస్ట్ అప్డేట్స్ అయితే నేను అందిస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్. కీప్ వాచింగ్ మై ఛానల్.